Hi friends, please subscribe to Amravati Media and press the bell icon for more latest updates. నా పేరు కీర్తి, నేను పీవీఆర్ మున్సిపల్ గర్ల్స్ హై స్కూల్ నుంచి వచ్చాను సార్. మన రాష్ట్రం ఈ మధ్య ఇంప్రూవ్ అవుతుంది, ఇంకా కొంచెం ఇంప్రూవ్ అవుతుంది. పక్క రాష్ట్రం మనం ఖచ్చితంగా ఇంప్రూవ్ అవ్వాలంటే పక్క రాష్ట్రంలో ఖచ్చితంగా ఇంప్రూవ్ అవ్వాలంటే సార్ ఇంగ్లీష్ మీడియం ఖచ్చితంగా అవసరం సార్. కానీ ఇంగ్లీష్ మీద చదువుకునే సోమత మాకు లేదు సార్. చాలా పేద విద్యార్థులు కాబట్టి ఖచ్చితంగా చదువు మీద ఇష్టం పోగొట్టుకోలేక ఈ ఉన్నత పాఠశాల చదువుకుంటున్నాం ప్రభుత్వ పాఠశాలలో. కానీ మా బాధ అర్థం చేసుకున్న మీరు మా కోసము ఇంత మంచి అవకాశాన్ని తీసుకొచ్చి ఇంగ్లీష్ మీడియం పెట్టి మా మంచి భవిష్యత్తుకు దారితీస్తున్న మీకు, మాకు ఇంత మంచి భవిష్యత్తున్న మీకు పాదాభివందనాలు సార్. మాకు పాదాభివందనాలు మీకు. నాకు చిన్న మనవి సార్, ఏంటంటే చాలామంది మిమ్మల్ని వ్యతిరేక భావం చూస్తున్నారు, చాలామంది తిరస్కరిస్తున్నారు, కానీ మీరు మాత్రం మా కోసం ఇంత మంచి పని చేస్తున్నందుకు నిజంగా చాలా అభినందన చెప్తున్నాను సార్ మీకు. చాలామంది సో ప్రశ్న అనుకుంటున్నారు సార్, మిమ్మల్ని ఎవరైతే వ్యతిరేకిస్తున్నారో వారు మాత్రం పిల్లల్ని మాత్రం చదివించటం లేదు, ప్రైవేట్ స్కూల్ చదివిస్తున్నారు. ఎందుకంటే అక్కడ మంచి ఎడ్యుకేషన్ ఉండుద్ది, ఇంగ్లీష్ మీడియం ఉంది కాబట్టి. ప్రభుత్వ స్కూల్లో మాత్రం లేదు సార్, కానీ మీరు మా కోసం పెట్టారు. ఒకవేళ వాళ్ళు తమ పిల్లలని ఉన్నత పాఠశాల చదివించినట్లయితే వాళ్లకు మేము పడే బాధలు అర్థమవుతాయి సార్. నాకు ఒక చిన్న ప్రశ్న అడగాలనుకుంటున్నాను సార్, చాలామంది నాకు అసలు చదువుకునే హక్కు లేదా సార్, మేము ఇంగ్లీష్ మీద చదవకూడదా చెప్పండి సార్, మీ నాకు సమాధానం ఇవ్వాల్సిందే. ఇంగ్లీష్ మీద చదువుకోకూడదా, మాకు హక్కు లేదా, ఓన్లీ ప్రైవేట్ స్కూల్ మాత్రం చదువుకోవాలా, ఉన్నత పాఠశాల చదువుకున్న విద్యార్థులు ఎవరికి చదువుకోకూడదా చెప్పండి సార్. ఇంకోసారి మంచినికి నాకు ఈ అవకాశం ఇస్తే ప్రతి ఒక్కరికి సీఎం సార్ గారికి కృతజ్ఞత చెబుతూ సెలవు తీసుకుంటున్నాను సార్. Our honorable CM sir, ministers of AP and collector sir and all other dignitaries who sit on this dais. Namaste sir, I am Gnana Prasuna. I came from Jilla Parishad High School, Santanutalapadu. Recently APJ Abdul Kalam Vidya Puraskar awards were given to students. Earlier Vidya Puraskar awards were given to both corporate and government schools, but now this our honorable CM sir has changed the system. Now these awards are given to only government schools. This is a wonderful opportunity to us. Once again, thank you so much sir for implementation of this program. And also now I am going to speak about Nadu Nedu program, which is going to launch by our honorable CM sir. This is a wonderful opportunity to learn the present actual system of our AP state. This is so we should implement this program. 40 lakhs pictures were preserved about the infrastructure, toilets, drinking water and super skilled English medium teaching staff in government schools. These are not good in condition now. So within 2 years definitely our honorable CM sir will change the total structure of government schools. Then we will take pictures. So there is a visualization comparison between present and future. If you anybody ask him, he can answer daily with evidences. So our CM sir said that Andhra Rashtrani unna sthiti nunchi unnata sthitiki marustanu ani annaru. So this is a wonderful opportunity. This is a challenge taken by our honorable CM sir. Think well how dare he has to take this challenge. So thank you. And also English medium schools, earlier Telugu medium is available in government schools, but now our sir implemented only English medium schools from 1st to 6th class. This is very good, but after the announcement of this news, some test this sir, but their children are studying in English medium schools. Are their children only eligible to study in English medium schools? Aren't we eligible to study in English medium schools? What is this sir? So we don't like this. So definitely your program is very good. Students community, parents community, public, we are all heartfully welcoming this program sir. We are all support you sir. Thank you so much sir. You should definitely implement this program sir. So there are so many uses because of learning English. So if you want to go anywhere, if you want to get any opportunity, we should learn English. So thank you. Sir, I want to ask a question. If you all implemented these programs are very well, but how can you
can we meet the budget, sir? Already we are in debt. It is nearly 2,58,000 crores, sir. So I want to know this. This is not only my doubt, sir, but the whole people want to know this answer, sir. So please, you listen, you explain this through your speech, sir. Is there any Akshay Patra in your hands, sir? So please, we want to know this answer. But anyway, really hats off to you, sir, for the implementation of this program, even though we are in debt. Thank you, sir, once again. We are very lucky to have you, sir. థ్యాంక్ యూ జ్ఞాన ప్రసన్న. అంతర్జాతీయ వేదిక మీద ఐక్యరాజ్య సమితిలో 12 ఏళ్ల మిషల్ ఒక ప్రశ్న వేసింది. పెద్దలంతా మీరు కావలసిన ఆక్సిజన్ అంతా తీసేసుకుంటున్నారు, చెట్లన్నీ చంపేస్తున్నారు, మాకు తాగడానికి మంచినీళ్లు లేకుండా చేస్తున్నారు, మేము ఎలా బతకాలి అని. ఆ చిన్నారి అక్కడ గర్జించింది, ఇక్కడ ఈ చిన్నారి ప్రశ్నించింది. పిట్ట కొంచెం కూత ఘనం, పెద్దలకే ప్రశ్నలు వేసే చిన్నారుల కోవలో మరొక చిన్నారి వచ్చేస్తోంది. వి హేమలత 8th క్లాస్ చదువుతోంది, తనేం అడుగుతుందో చూద్దాం. హాయ్ సార్, గుడ్ మార్నింగ్. మై సెల్ఫ్ హేమలత సార్. సార్, ముందు మీకు ధన్యవాదాలు చెప్దాం అనుకున్నాను సార్, మీకు పెద్ద అయినటువంటి రాజశేఖర్ రెడ్డి గారికి సార్. ఎందువల్ల అంటే మీరు కడపలో త్రిబులైటీ స్థాపించారు కదా సార్, మా అక్క వి స్వాతి సార్ ఇంటర్ సెకండ్ ఇయర్ చదువుతుంది సార్ త్రిబులైటీలో. సో అందుకు ధన్యవాదాలు చెప్దాం అనుకుంటున్నాను సార్. సార్, మన దేశంలో ఎంతో మంది మహానుభావులు పెద్ద పెద్ద వారు ప్రభుత్వ పాఠశాలలో చదువుకున్న వాళ్ళే సార్. కాదు సార్, ఇప్పుడు ప్రభుత్వ పాఠశాలను చూస్తుంటే భయం వేస్తుంది సార్, ఎందుకంటే మౌలిక సదుపాయాలు కూడా లేవు సార్. ఎంతో మంది రాజకీయ నాయకులు వస్తుంటారు కానీ మాకు ఓటు హక్కు లేదేమని సార్ మమ్మల్ని పట్టించుకోరు. మీరు మాత్రం మా గురించి మంచిగా ఆలోచించారు సార్, మంచిగా ఆలోచించి మౌలిక సదుపాయాలు కలగజేస్తున్నారు సార్. సార్, మనబడి నాడు నేడు కార్యక్రమం తర్వాత ఇంకా ఎటువంటి మార్పులు చేయబోతున్నారో నేను మీ నోట్ ద్వారా వినాలనుకుంటున్నాను సార్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ హేమలత. ఇక మరో ప్రశ్నాస్త్రాన్ని సంధించడానికి వచ్చేస్తోంది ఏ హారిక, తన మాటలు కూడా విందాం. హాయ్ సార్, మై నేమ్ ఇస్ హారిక. నేను ప్రభుత్వ పాఠశాల నుంచి వస్తున్నాను. ముందుగా మా నాన్నగారు ఆటో డ్రైవర్ సార్, మీకు కృతజ్ఞతలు, ఎందుకంటే ప్రతి ఆటో డ్రైవర్ కి 10,000 ఇస్తున్నందుకు. సార్, మళ్ళీ ఇంకొకసారి మీకు థ్యాంక్స్ చెప్తున్నాను, ఎందుకంటే మేము ప్రభుత్వ పాఠశాలలో ఇంగ్లీష్ పెడుతున్నందుకు. థ్యాంక్ యూ సార్. సార్, ఇప్పుడు ప్రెజెంట్ జరుగుతున్న సమాజంలో ఇంగ్లీష్ మీడియం చాలా అవసరం సార్. కానీ ఇంగ్లీష్ మీడియం వద్దని చాలా మంది చెప్తున్నారు, మీరు ఇంగ్లీష్ మీడియం పెడుతున్నందుకు థ్యాంక్ యూ సార్. ఇప్పుడు తెలుగు భాష రాణి నారా లోకేష్ ఇంటర్మీడియట్ పాస్ అవని పవన్ కళ్యాణ్ ఏం చెప్తున్నారంటే ఇంగ్లీష్ మీడియం వద్దని చెప్తున్నారు సార్. ఎందుకు ఇలా చెప్తున్నారు? మాకు ఇంగ్లీష్ మీడియం చాలా అవసరం సార్. మీరు ఇంగ్లీష్ మీడియం పెడుతున్నందుకు థ్యాంక్ యూ. వాళ్ళు మటుకి ఇంగ్లీష్ చదవచ్చు, విదేశాల్లో వెళ్ళి కోట్లు కోట్లు లక్షలు లక్షలు పెట్టి ఇంగ్లీష్ మీడియం చదవచ్చు, కానీ మేమేం పాపం చేశాం సార్? మీరు ఇంగ్లీష్ మీడియం మాకు పెడుతున్నందుకు థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ వెరీ మచ్ హారిక. చాలా క్లుప్తంగా స్పష్టమైన సూట్ అయినటువంటి అభిప్రాయాన్ని వెల్లడించినందుకు కృతజ్ఞతలు. తదుపరి 9th క్లాస్ చదువుతుంది కీర్తి మనతో మాట్లాడటానికి వచ్చేసింది, విందాం తనేం చెప్తుందో. సార్, నా పేరు కీర్తి, నేను పీవీఆర్ మున్సిపల్ గర్ల్స్ హై స్కూల్ నుంచి వచ్చాను సార్. మన రాష్ట్రం ఈ మధ్య ఇంప్రూవ్ అవుతుంది, ఇంకా కొంచెం ఇంప్రూవ్ అవుతారు. పక్క రాష్ట్రం మనం ఖచ్చితంగా ఇంప్రూవ్ అవ్వాలంటే సార్, ఇంగ్లీష్ మీడియం ఖచ్చితంగా అవసరం సార్. కానీ ఇంగ్లీష్ మీద చదువుకునే స్థోమత మాకు లేదు సార్. చాలా పేద విద్యార్థులు కాబట్టి ఖచ్చితంగా చదువు మీద ఇష్టం పోగొట్టుకోలేక ఈ ఉన్నత పాఠశాల చదువుకుంటున్నాం ప్రభుత్వ పాఠశాలలు. కానీ మా బాధ అర్థం చేసుకున్న మీరు మా కోసము ఇంత మంచి అవకాశాన్ని తీసుకొచ్చి ఇంగ్లీష్ మీడియం పెట్టి మా మంచి భవిష్యత్తుకు దారితీస్తున్న మీకు, మాకు ఇంత మంచి భవిష్యత్తున్న మీకు పాదాభివందనాలు సార్. మాకు పాదాభివందనాలు మీకు. నా ఒక చిన్న మనవి సార్, ఏంటంటే చాలా మంది మిమ్మల్ని వ్యతిరేక భావం చూస్తున్నారు, చాలా మంది తిరస్కరిస్తున్నారు, కానీ మీరు మాత్రం మా కోసం ఇంత మంచి పని చేస్తున్నందుకు నిజంగా చాలా అభినందన చెప్తున్నాను సార్ మీకు. చాలా మంది సో ప్రశ్న అనుకుంటున్నారు సార్, మిమ్మల్ని ఎవరైతే వ్యతిరేకిస్తున్నారో వారు మాత్రం పిల్లల్ని మాత్రం చదివించటం లేదు, ప్రైవేట్ స్కూల్ చదివిస్తున్నారు. ఎందుకంటే అక్కడ మంచి ఎడ్యుకేషన్ ఉండిద్దని, ఇంగ్లీష్ మీడియం ఉంది కాబట్టి.
ప్రభుత్వ స్కూల్లో మాత్రం లేదు సార్. కానీ మీరు మా కోసం పెట్టారు. ఒకవేళ వాళ్ళు తమ పిల్లలని ఉన్నత పాఠశాల చదివించినట్లయితే వాళ్లకు మేము పడే బాధలు అర్థమవుతాయి సార్. నేను ఒక చిన్న ప్రశ్న అడగాలనుకుంటున్నాను సార్. చాలా మంది నాకు అసలు చదువుకునే హక్కు లేదా సార్, మేము ఇంగ్లీష్ చదవకూడదా చెప్పండి సార్, మీ నాకు సమాధానం ఇవ్వాల్సిందే. ఇంగ్లీష్ మనం చదువుకోకూడదా, మాకు హక్కు లేదా, ఓన్లీ ప్రైవేట్ స్కూల్ మాత్రం చదువుకోవాలా, ఉన్నత పాఠశాల చదువుకున్న విద్యార్థులు ఎవరికి చదువుకోకూడదా చెప్పండి సార్. ఇంకోసారి మంచినికి నాకు ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి సీఎం సార్ గారికి కృతజ్ఞత చెబుతూ సెలవు తీసుకుంటున్నాను సార్.